기본이 제일 중요합니다. 엔진 오일 교환부터 오일 문제, 냉각수 누수, 엔진 떨림, 타이어, 에어컨, 각종 소모품까지 경정비는 기본. 뿐만 아니라 엔진 보링, 오토미션처럼 다른 곳에서 해결하지 못한 큰 작업부터 작은 작업까지 모두 해결하고 있어요. 차량마다 필요한 부품과 정비 방법이 다르기 때문에 작은 정비 하나도 정확하게 진단하고 작업하는 게 중요하죠. K2모터스는 국산차부터 외제차 가리지 않고 경정비부터 전문 정비까지 꼼꼼하게 진행하고 있습니다. 작은 정비 하나가 차량의 컨디션을 좌우할 수 있으니까 기본부터 제대로 정비하겠습니다. 하루에 한 번 올라오는 정비 소식, 구독과 좋아요로 소식 받아가세요. 차량 정비는 K2모터스.